హాయ్ హలో అండి నమస్తే. ఈరోజు మీరు చూస్తున్నారు ఈ వీడియోలో మనము రూమ్ నుంచి ఎర్లీ మార్నింగ్ 5 అలా లేచామండి. ప్రజెంట్ అయితే టైం 6 అవుతుంది ఈ వీడియో షూట్ చేసేటప్పటికైతే. ఇప్పుడు రూమ్ నుంచి కళ్యాణకట్ట వరకు మనం బయలుదేరుతూ ఉన్నాం చూడండి. ఈ వీడియోలో మీరు కంప్లీట్గా ఒరిజినల్ వాయిస్ ఏముందో అదే వింటారండి. సో నేనైతే కొద్ది వరకు వాయిస్ ఓవర్ ఇచ్చాను అంతే. మనకు 7:30 నుంచి 9 వరకు రాహుకాలం ఉందండి. సో రాహుకాలం ముందుగానే మనము గుండు చేయించుకుంటున్నాము. ఓకే, చూసేయండి. మంకీ మంకీ మా మంకీకి ఒక ఏడు వేసిన తగులుతుంది. అమ్మ మీద మంకీ ఏయ్ సి మంకీ అమ్మ బేబీ మంకీ అమ్మ జుడు అజుడు మంకీ కామ్ మంకీ ఏ అట ఆటలు కనిపించుకుని చూడ అమ్మా. కళ్ళకాయలమ్మా అబ్బా అంత స్నానాలు చేస్తాను. కుళాయిలు కొత్తగా పెట్టినారమ్మా. అదే కడుపుకొని వచ్చా. చూసారు కదా, నెక్స్ట్ వీడియోలో పాప పుట్టు వెంట్రుకలు ఎలా తీసామో, పాప ఏ విధంగా మాకు కోఆపరేట్ చేసింది అనే వీడియో కంప్లీట్గా ఉంటుందండి. ఆ వీడియోని కూడా ఇందులో యాడ్ చేద్దాం అనుకుంటే చాలా లెంత్ అయిపోతుంది, మీకు చూడడానికి ఇబ్బంది అనిపిస్తుందని. సో అందుకోసమే నేను ఈ షార్ట్ వీడియోతోనే ఎండ్ చేస్తున్నానండి. మరొక వీడియో మిస్ కాకుండా చూసేయండి. అంతవరకు బాయ్.